พ่อข่อยนะ สบายดีปู่เอ้ย สบายดี เอ้ ปู่หยัง ยังส่งมาหาอยู่ได้มึงเนี่ย ปู่ลี่ คะแนนเรียนจบแล้วมีแผนไปเรียนต่อบ่ มี ไปเรียนหยัง ค่ะ มีคนส่งเรียนหรือว่าแม่ส่งเรียนก็อยากไปเรียนตำรวจ อยากไปเรียนตำรวจ ความฝันของน้องโบก็คืออยากไปเรียนตำรวจเฮ้ยพี่น้อง ถ้าสมมุติบ่ได้ไปเด้ ก็คือสิขายเครื่อง ขายเครื่องบ่ มาลงทุนขายเครื่องเฮือนเนี่ย เขาบ่ได้ไปก็ขายเครื่องอยู่เฮือนบ่ โดย คือจักปีแล้วเจ้า เดือน 10 นี่ก็เต็ม 16 เต็ม 16 ข่อยฮักเจ้านี่ว่าแนวใด เรียกว่าหยังนี่ บ่ได้ เอากะ สะกดบ่ได้ตัวนี้ สะกดบ่ได้บ่ บ่ได้ตัวนี้ ไอ ไอหยัง ไอนี่บ่ ไอหยัง I love you แม่นบ่ เออ ไอบ่ดีเนาะ เอ้ย สบายดีเด้อ เด้อ สบายดี เออ สบายดี พอดีเอื้อยเพิ่นย่างมาหาอยู่เฮือนน้องเบล อยู่บ้านเครือเขากาด เครือเขากาด อยู่นี่บ่ อยู่ลุ่มนี่บ่ แม่น โอ้ เครือเขากาดหนองตูม มาเอื้อยนั่น อันเพิ่นแขน เพิ่นเป็นพิการนั่นน่ะ แขนมีข้างเดียว เอื้อยข่อยนะ แล้วตอนนั้นรักษาแนวใดก็บ่เซา แล้วไปหาหมอ เพิ่นเว้าว่าเส้นทับกระดูก แล้วลูกเพิ่นเจ็บแต่ขาเอวลงมา แล้วนอนติดเตียง 3 เดือนเด้ แล้วลูกคันเป็นไปได้ว่าอยากให้เจ้าเมือเบิ่งหั้นนะ อยากขอความช่วยเหลือ อยากได้รถเข็นให้เอื้อยหั้นนะ แบบว่าครอบครัวเพิ่นก็อนาถาซี้นะ เป็นเอื้อย เป็นพี่สาวแท้ๆ นี่แหละ เฮือนซานเพิ่นอยู่แนวใด เฮือนซานเพิ่นก็อยู่ก็ธรรมดาสามัญนี่แหละ มีลูกบ่ มีลูกสาว ลูกชายนำบ่ ก็หาเช้ากินค่ำ ซื้อข้าวซื้อน้ำกินซี้นะ แล้วแม่เพิ่นนั่นนอนติดเตียงได้ 3 เดือนแล้ว ไปรักษาอยู่ไสก็บ่เซา บ่เซา เพราะว่าบ่มีเงินมาลดยา เป็นคนพิการ เพิ่นเป็นคน แล้วก็แขนขาด เพิ่นแขนขาด เก็บผัก ผักไม้ แล้วก็เป็นคนปลูกเก็บเอา แต่ว่า มีลูกมีผัวอยู่ มีลูกมีผัวอยู่ แต่ผัวเพิ่นก็แบบว่าคนหาเช้ากินค่ำซี้นะ เดือนเพิ่นลงมาเทื่อนึง ผัวเพิ่นก็ โอเค ได้ บ่เป็นหยัง มีแต่เอาเฟซเฮาไว้ก็ได้ เอาเฟซเฮาไว้ หรือเอาเบอร์เฮาไว้ก็ได้ เฟซเพิ่นไว้เด้อ เอาเฟซเฮาไว้ก็ได้ หรือเบอร์ก็ได้ เอาเบอร์เจ้ามาก็ได้ เออ เอาเบอร์แล้ว เออ คันว่าเฮาได้ไปแล้วสิโทรหานะ คันได้ไปเบิ่งแล้วสิโทรหา โอเค ฮู้จักเฮาติ รู้จักอยู่ อันบ่าวเตียงทองกับบ่าวดีบ่จ๊ะ แม่น เฮาบ่าวดี เด้อ เคยติดตามเจ้าอยู่ ก็คือเห็นกันเฮิงเติบแล้วกินนี่ เราก็สิเบิ่งๆ อยู่บ่ หรือจะใด เพราะว่าข่อยก็แนมเบิ่งเจ้าอยู่ แบบว่าหน้า ยังบ่มั่นใจบ่ แม่น ยังบ่มั่นใจ เลยว่า เอ้ย เข้าไปหาลาวเบิ่งก่อนซี้นะ เพราะว่าเพิ่นก็ เออ ได้ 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 คนซี้นะ ได้ ได้ โอเค โอเค ทักทายเพิ่นเป็น FC เพิ่น โอเค เอาเบอร์มาก็ได้ เออ เอาเบอร์ให้เพิ่น เอามาเลย เอาเบอร์ก็ได้เนาะ เบอร์ก็ได้ เฟซก็ได้ บ่เป็นหยัง เอาเบอร์ก็ได้ ได้เบิด เอาเฟซก็ได้ เอาเฟซได้ดีกว่าเบอร์ เอาเบิดสอง เบอร์ละเก้าบ่ แม่น เบอร์ละเก้า กดนี่ก็ได้ เบิ่ง กด จะกดเป็นอยู่ติ กดเป็น เออ โอเค กดเบิ่งเบอร์ก็ได้ เอามา เบิ่งเบอร์ หรือว่าจื่อบ่ โอ้ จื่ออยู่บ่ โอเค เอามา เอามา เอาเลย 982 34 350 เดี๋ยวเราโทรไป ครับบ่ โอเค นั่นแหละเบอร์เฮา โอเค แม่นบ่ แม่นแล้วเนาะ โอเค นั่นแหละ นี่แหละ เฮาคันว่าได้ไปแล้วสิโทรหาเด้อ สิโทรหา แต่ก็บ่มั่นใจว่าสิได้ไปบ่ หรือสิได้ไปมื้อใด หยังจั่งใดก็บ่จัก เบิ่งตัวจริงก่อนเด้อ ยุ่งๆ แน่ เฮาก็ช่วงนี้นะ แล่นหน้าเด้อ ก็มาแต่มุกนี่แก มาแต่มุก เดี๋ยวมาแวะเฮือนน้องเพิ่นนี่ พอดีมาแล้วก็เห็นเลย โอ้ น้าสาว เรียกว่าเพิ่นคุ้นหน้าเจ้าสิ โดย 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 เจ้าคือกัน มีคนบอกว่า เออ ก็ลองเว้า ลองเบิ่งว่าซี้นะ เลยมา ถาม ลาว แล้วก็ ถามว่าเพิ่นชาวบ้านช่องว่า ได้ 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 บ่เป็นหยัง เดี๋ยวสิบอกทีมงานให้ตื่มกันว่านั่นก็ไปเบิ่งนำกัน เอ้ย น้องๆ เพิ่นนี่ก็ถ่ายคลิปนำกัน ช่วยเหลือนำกันนี่แหละ โอเค ขอบใจหลายเด้อ ขอบใจหลายๆ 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 โซ่รถเราขาด เออ โซ่รถขาด ไปก่อนเด้อ เลขหยังเลขรถน่ะ เออ เลข 8760 ไปเลขอยู่ได้บัดนี้ โอเค โดย ขอบใจ ขอบใจ ขอบใจหลายๆ โดย กินน้ำก่อน กินน้ำก่อน ยังนะ โอ้ย เห็นอ้ายยามใดแล้วยิ้มตลอด เออ ยิ้มใส่ลุงพุ้น นี่ยิ้มใส่ป้าใส่ลุงพุ้น มันจั่งมีผล ยิ้มใส่เพิ่นมีผลหยังได เอาเนาะ อันค่าดองเด้ พอได้ยืมบ่ พอได้ยืม เออ บ่ พ่อเด้ก็ให้พ่อแล้วแต่งให้เนาะ ลูกชาย ลูกชายเด้ เป็นลูกชายละ เออ ลูกชายแล้ว ได้โทษบ่ ลูกชายซ้ำพ่อ ลูกชายก็ได้ เอ้ย เอาเจ้าสูงกว่าเฮาบ่ ก็จั่งว่านี่นะ ยืนใกล้กัน สูงกว่ากัน ยืนๆ นะ ยืนๆ สูงกว่า สูงกว่า เบิ่งแต่บ่ากันสูงกว่า ให้สูง แฮร์รี่ สูงกว่าหน่อยหนึ่ง หน่อยเดียว หน่อยเดียว สบายดีเด้อพ่อพี่น้อง สบายดีพี่น้อง มื้อนี้พ่อพามา โอ้ย มา เอ้ย เอาว่ารถนะ มา ไอ้หยังก็ไอ้ยาว สองหยัง ฮะ ไอ้ยาวว่าสองหยัง เป็นไง นี่เป็นแบบไหน สองผัวเมีย อ๋อ เออ มาหาสองผัวเมีย เด้อ ว่าหยอกเด้อ ไอ้ยาว ไอ้ยาว ไอ้ยาวเพิ่นมัก ไอ้ยาว เว้าดอก พาเว้าเด้ พอดีมื้อนี้ก็เลย บ่าวบี้ก็หากะลุกแต่ไข้ไว้พี่น้อง เป็นไข้ เป็นหวัด ช่วงนี้ไข้หวัดมันระบาด เป็นน้ำอ้ายไปจ้ะ ยังบ่ได้เซาเลยนี่แก อึกอัก ได้อยู่ อึกอักอยู่ ก็เลยพอดีอ้ายเพิ่นก็เลยชวนมาเป็นหมู่ เอาเงินมามอบให้ โดย น้องๆ เอาเงินมามอบให้ เพราะย่านว่าเพิ่นไปไทยก่อนหั้นนะ โดย ย่านว่าหลายมื้อ ย่านว่าแม่เพิ่นก็ยังคองเบิ่งหั้นนะ ก็เลยเอาฟ้าวเอามาให้ก่อน หอมแท้น่ะ ฮะ หอมแท้ เอ้า มีหยังหอมไหม เปียกได้ ฉีดน้ำหอมบ่ ย่านนั้น โอ้โธ่ ต้องบี้พี่ฉีด ใช่ผู้นี้บ่ น้องโบ ผู้ใดน้องโบ โดย สบายดีเลย ตัว ย่างไปใกล้ๆ ตัวสั่นเลย เอาไป ไป ไป มาลูกพามา มา เอาลุง ให้ลุง ต้องให้ลุง บ่ได้ให้ บ่ได้ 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 สบายเลย เออ นั่ง แม่ ใครงามกว่าพี่ ฮะ ใครงามก่อน เอาบ่กล้าเว้าเลยเว้ย ระวังเลยทางนี้ เดี๋ยว เออ รักษาระยะหน่อยหนึ่ง เออ 2 คืบพอดี ได้ติ เออ ได้บ่ 2 คืบ 2 คืบได้นี่ 2 คืบ แต่ว่าสองใจได้เลย แม่น มั่นใจ ฮะ มั่นใจ สเต็กเพิ่น เอาอะ ใส่เอากินไหม พ่อข่อยนะ สบายดีปู่เว้ย สบายดี เย้ ปู่ยัง ยังส่งมาหาอยู่ได้มึงเนี่ย ปู่ลี่ สบายดีใหม่ด้วยแหละ เทื่อเดียวก็พอแล้ว เออ เจ้าเฮียนห้องใดล่ะ ม.7 ปีนี้ ม.7 ปีนี้ แม่น เอา คะแนนเฮียนจบแล้วมีแผนไปเฮียนต่อบ่ มี ไปเฮียนหยัง ค่ะ มีคนส่งเฮียน หรือว่าแม่ส่งเฮียนก็อยากไปเฮียนตำรวจ อยากไปเฮียนตำรวจ ความฝันของน้องโบก็คืออยากไปเฮียนตำรวจเฮ้ยพี่น้อง ถ้าสมมุติบ่ได้ไปเด้ ก็คือสิขายเครื่อง ขายเครื่องบ่ มาลงทุนขายเครื่องเฮือนเนี่ย เขาบ่ได้ไปก็ขายเครื่องอยู่เฮือนบ่ โดย คือว่าเจ้าไปเฮียนหยังส่วนนะ เฮียนอังกฤษ เฮียนอังกฤษ แม่น ได้เบิดบ่ ก็บ่ปานใด พอปูพื้นฐาน เฮียนอังกฤษ ช่วงหนึ่ง โตช่วงที่ว่ามานี่แหละ ก็เลยว่าฮู้นะพ่อพี่น้อง โดย จักปีแล้วเจ้า เดือน 10 นี่ก็เต็ม 16 เต็ม 16 แม่น 16 โอ้ย มาใส่ ไปเฮียนจักเดือนอังกฤษ สี่เทอม ก็พอดีปีปลาย ปี 1 เดือน ได้เบิดบ่ ก็บ่ปานใด ไปไสเอ้ย เดี๋ยวลุงไปซื้อนี่ก่อนเด้อ ไปซื้อหยัง ของกินแป๊บนึง ลุงว่าซั่น โอ้ยเนาะ แฟนเรามาเห็นนี่เสร็จโลดข่อย โดยแฟนเจ้าแล้ว น่า น้องโบไปพี่น้อง หลายๆ คน FC เนาะ เจ้าก็ได้เบิ่งคลิปบ่ เบิ่ง ไปอ่านเม้นอยู่บ่ อ่าน อ่านเป็นแนวใด FC เพิ่นเม้นแนวใด โบวี่อิหยังนี่แหละ ฮะ ประมาณนี้ อะหยังก็ เว้าใหม่ดู เว้าใหม่ดู โบวี่ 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 ประมาณนี้ เออ เขาเจ้าคือเว้าแนวนั้นวะ จักแล้ว ข้อยก็บ่ฮู้ เอาแฟนเจ้าสิบ่ฮ้ายบ่ เขาเจ้าว่าแนวนั้น ข้อยบ่มีแฟน เอาแท้ว่าดิ แม่น ก็คือ FC หลายๆ คนก็แบบ อันสิว่าได้แล้ววะ เขาเจ้าเอิ้นเชียร์บ่ ประมาณนั้น แบบเชียร์นะพ่อพี่น้อง เจ้ามีแฟนแหละ บ่มี น้องเพิ่นก็ยังบ่มีแฟน ก็ยังเฮียนอยู่พ่อพี่น้อง ปีนี้ ม.7 แม่นบ่ แม่น สเปคมักไปได้ สเปค มักอันผู้บ่าวต่างประเทศบ่ บ่มีสเปค บ่มีสเปค เอ้า คือว่าบ่มีสเปควะ เอา สมมุติเจอคนถูกใจกะ ข่อยถูกใจอยู่บ่ข่อยนี่ โอ้ย เออ พอหยอกเด้อ พอพี่น้องเด้อ พอได้หัวเนาะ แม่น พอได้หัว ก็หยอก มักไปได้ มักไปได้ ส่วนโตเด้ คนเฮาต้องมีสเปคใด มักคนที่ใหญ่กว่า มักคนผู้ใหญ่กว่า แม่น โอ้ ข่อยคือสิบ่มีสิทธิ์แล้วเนาะ ข่อยหากะ 15 ปีหนึ่ง 15 ปีสองเทื่อ 15 ปีสอง ว่า มาแต่ไส มาแต่ซื้อหมากไม้ให้แม่ คู่มื้อนี่เฮ็ดหยัง อยู่เฮือน เฝ้าเฮือน เฝ้าเฮือนบ่ ถ้าเข้าโรงเรียนพุ้นเนาะ เจ้าจึงได้ไปเนาะ จึงมีเวียกแม่นบ่ แม่น เพราะว่าคู่มื้อนี่ก็อยู่เฮือนเนาะ ตอนนั้นคือเห็นขายหมากต้องบ่ โดย ช่วงนั้นหมากต้องเป็นก็เลยเอาหมากต้องมาขาย เบิดแล้วบ่เดี๋ยวนี้ เบิดแล้ว อยู่ ยัง เจ้าอยู่นี่อยู่กันจักคน อยู่สี่ อยู่สี่คน มีไผแหน่ พ่อ แต่เดี๋ยวนี้พ่อบ่อยู่แล้ว เออ บ่เว้าซะตัวนะ แต่กี้ให้อยู่สี่แม่นบ่ เดี๋ยวนี้เลย สามคน สามคน แล้วกะหลานมานอนนำ มีเจ้า มีเบล แล้วก็มีแม่ แม่น แล้วก็มีบี้ อ๋อ ก็เอา เออ ก็พัดไส้เด้ ก็ซื้อบี้ แม่มาอยู่ เออ โอ้ เจ้าดีเนาะ เอา มีสองบี้เนาะ ฮะ บ่มีหยัง บ่มีหยัง บี้นี่ บี้นี่มีแฟนเลยเด้ น่า ก็คือ FC หลายๆ คนก็เชียร์ใส่นั่นแหละพี่น้อง ไปอ่านในคอมเมนต์ก็ โอ้ เออ เจ้าเว้าหยังตอนนะ เว้าหยัง เจ้าเว้าหยังในช่องพัดไส้ บ่ได้เว้าหยัง เจ้าว่าข่อยตั๋วเจ้าอะ ยังบ่แล้วเด้ ตอนน่ะ โอ้ หลายคนเลยเด้ อันมาเม้นหั้นนะ ขนาดบ่ได้ถ่ายคลิปกับเราเด้ แบบถ่ายอยู่บ่อนอื่นหั้นนะ เต้ย ก็ยัง ไผโทรมา ป้า บ่แม่นแฟนติ บ่มีแฟนกันยังวะ มีแต่เจ้าแหละมีแฟน ก็เลยหลายคนคอมเมนต์หั้นนะ เจ้าว่าแนวใดก็ คลิปนี้ฝากถึงบ่าวบี้วะ ข่อยบ่ได้เว้า ฮะ ใครเว้าเลย เอ้า หยอกซื่อ ก็หยอกซื่อเนาะ โดย ความฝันอยากเป็นตำรวจบ่ แม่น มีแต่ตำรวจเลยบ่ ถ้าบ่ได้เป็นตำรวจก็เป็นแม่ค้าซื่อวะ แม่น ขายหยัง ขายอยู่นี่ฮะ แม่น เอา ฮ้านไผเดี๋ยวนี้ ฮ้านเจ้าเองบ่ เดี๋ยวนี้แม่เฒ่าขาย ฮ้านแม่เฒ่า แม่เฒ่าขาย แม่น ถ้าว่า โอ้ ตำรวจเดี๋ยวนี้ก็บ่แม่นง่ายเด้ แม่น 3-4 แสนบาท จะได้เข้าหรือบ่ครับพี่น้อง แต่ว่าตำรวจนี่ก็สิว่าแนวใด ตอนบ่าวบี้เรียน ม.7 นี่แหละ ใกล้สิจบนี่แหละ ก็โชคดีอยู่บ่าวบี้ แต่ว่าบ่ได้เลือกเส้นทางนั้นเนาะ อ้ายเคยได้ตัวเลขตำรวจได้ เคยได้ตัวเลขตำรวจตอนนั้นนะ ลุงนี่แหละ ลุงหาให้ ลุงก็ตั้งใจอยากให้เรียนตำรวจนี่แหละพ่อพี่น้อง ก็เลยตอนนั้นอ้ายแค่บอกว่า โอเค ข้อยตกลงไปก็คือได้ไปเลยนะ เพราะมันมีตัวเลขมาเลยเด้ แต่ว่าอ้ายบ่ได้เลือก อ้ายเลือกแบบ เฮาบ่มัก เส้นทางที่เฮามัก แม่น เฮา ตอนตะกี้อ้ายก็บอกลาวว่าสิค้าขายเอาหั้นนะ ก็เลยอ้ายเป็นคนหนึ่งแบบมักอิสระอะแหละ มักอิสระ ก็เลยมาเป็นคู่มื้อนี้แหละพ่อแม่พี่น้อง ถามว่าอยู่อาชีพยูทูบเบอร์นะ มันอิสระบ่ มันก็อิสระได้ ว่าเป็นนายตัวเองอะนะ แม่น คือแบบมื้อใดเฮาบ่พร้อมอิหยัง เฮาก็บ่ไปซี้นะ อ้ายจะเป็นคนมักแบบนั้น ก็คือ เจ้าเด้ เจ้ามักแบบใด ก็มักอิสระคือกัน แต่ถ้าว่าถ้ามีผู้ส่งเรียนก็ แต่ว่าความฝันได้เป็นตำรวจเนาะ อยากเป็นตำรวจ แม่น คืออ้ายเว้าแหละ ประมาณ 3-4 แสนบาท แต่ก็ถามว่าสิมีบ่ มันก็ยากอยู่ เพราะว่าส่วนหลายก็คือฮู้แหละเนาะ แม่น แม่น เฮาบ่มีเส้นมีสายก็ยากอยู่คู่มื้อนี้ แต่ว่าอ้ายอะเคยได้รับโอกาสนั้นมาแล้ว แต่ก็ถามว่าเลือกผิดบ่ ก็เลือกบ่ผิดเลยแหละคู่มื้อนี้ ก็ถือว่าชีวิตคู่มื้อนี้ก็แฮปปี้ดีว่ะพี่น้อง เวลาที่ว่าเฮาเฮ็ดหยังที่ว่าเฮาบ่มักนี่ มันบ่มีความสุขเด้ แม่น ต้องมักหยังเลยต้องเฮ็ดอันนั้นเลยล่ะ เฮาจึงแฮปปี้ เฮาจึงมีความสุขกับสิ่งที่เฮาเฮ็ดหั่น ประมาณนั้น อันนี้ก็มักอยู่ มักค้าขาย มักแบบเป็นนายตัวเองหั้นนะ ถ้ามีโอกาสตัวนั้นก็จะเลือก เอา ถ้าสมมุติว่ามีทุนก้อนหนึ่งเนาะ เจ้าสามารถไปเรียนตำรวจก็ได้ แล้วก็ค้าขายก็ได้ เจ้าสิเลือกตัวใด เลือกเบิดสอง ก็หลายใจ แต่มัน ดีเว้ย มันก็สิเป็นไปบ่ได้ ฮะ แต่มัน เอา ถ้าสมมุติเนาะ เจ้ามี 300,000 บาทนี่ จะมีร้านงามๆเลยล่ะ คล้ายๆรีมาร์ทเลย แบบมีขายทุกอย่างเลยนะ คล้ายๆแบบอยู่รีมาร์ทเลยแหละ ถ้าว่าจะมีประมาณนั้นนะ ก็เลือกตัวนี้เอา เลือกค้าขายบ่ เพราะว่าเฮาสิมักตัวนี้หลายกว่านะ มักค้าขายบ่ แม่น บ่มักอ้ายเนี่ยบ่ เอาไว้อนาคตเด้อ พอหยอกเด้อ มักค้าขายติ แม่น เออ ก็ทำเลก็โอเคเลย เพราะมันใกล้โรงงานเนาะ แม่น อยากขายหยังล่ะบัดนี้ ขายเครื่องย่อยนี่แหละ ขายเครื่องย่อย แม่น ขายเครื่องย่อยก็ประมาณ 300,000 ก็ได้แล้ว ประมาณนี้แหละ บ่ฮอดซ้ำเลย แต่ว่าร้านต้องเฮ็ดใหม่เนาะ แปลงใหม่เบิดเลย ปรับปรุงใหม่ คันว่าสิลงทุน อันนี้เป็นดินของเจ้าเองบ่ หรือว่าดินแม่ย่า ดินแม่เฒ่า ดินแม่เฒ่า ลาวปันให้แล้วบ่ ปันก็มีแต่เฮ็ดเฮือนในนี่แหละ ฮะ เฮ็ดเฮือนในนี่แหละ ปันอยู่นำกันนะ บ่ ความหมายว่า เอ้า ถ้าสมมุติเจ้าเฮ็ดใส่ในนาเด้ซะ ลาวก็เอาให้อีก ว้าว เอาสมมุติเนาะ อนาคตบางเทื่อแม่เฒ่าเพิ่นเฮ็ดบ่ได้แล้วหั้นนะ โดย เอาให้วะ แม่น ก็คือความฝันของน้องเพิ่นก็คือ อยากมีร้านเป็นของตัวเองเนาะล่ะเนาะ แม่น อยากมีร้านขายเครื่องย่อยเป็นของตัวเองพ่อพี่น้อง คล้ายๆแบบ สิว่าแนวใดวะ คล้ายๆแบบรีมาร์ทบ่หยัง ก็มันก็บ่ได้ใหญ่ปานนั้นเนาะ แม่น แต่ก็ทำเลนี่โอเคเลยเด้ แคมทาง แม่นแหละ แคมทาง โอเคเลย กะว่าสิได้เฮียนอยู่บ่ ยังบ่ฮู้ พอมีทางอยู่บ่ซะ พอเป็นไปได้อยู่บ่ มันก็ครึ่งๆกลางๆนี่แหละ ประมาณ ยังแบบให้คำตอบชัดเจนบ่ได้ จะมีพี่น้องว่าเป็นตำรวจเป็นนั่นเป็นนี่บ่ มีบ่ บ่มี บ่มี มีแต่แบบคนฮู้จักแบบ ถ้าบ่มีเลย สนิทกับพ่อประมาณนี้ โอ้ ยากๆแน่เลยล่ะ แม่น ยากๆแน่หน่อยหนึ่ง เพราะว่าคุมื้อนี้มันยากได้พ่อพี่น้อง แต่อ้ายก็บ่ฮู้ว่าอ้ายโชคดีแนวใดใด ถาม มันก็เป็นแบบอาชีพที่ว่าทุกคนใฝ่ฝันเลยนะ พ่อพี่น้อง หลายๆ คนใฝ่ฝัน แต่อ้ายรู้สึกว่า เออ มันก็สิว่าแนวใด โชคดีบ่ อาจจะเป็นความโชคดี แต่ก็บ่ได้คว้าโอกาสนั้น เพราะว่าแต่ตอนยังน้อยฮะ อ้ายก็มักเด้ ก็อยากเป็นตำรวจ เพราะว่าบอกกับลุงไว้อยู่แล้วว่าอยากเป็นตำรวจเด้ พอใกล้เสียจบหั้นแหละ เราก็ซอกหาตัวเลขก็ได้หั้นนะ แต่ก็บ่ได้เลือกเส้นทางนั้น ก็เลยมาฮอดจุดหนึ่งแบบ สิว่าแนวใดวะ มักค้าขายหลายก่อน โดย ตอนนั้นคืออ้ายเว้าหั้นแหละ อ้ายแค่บอกว่า โอเค ข้อยตกลงไปก็คือได้ไปเลย เพราะตัวเลขมันมีอยู่แล้วเด้ โดย แต่ว่าตอนนี้อยากเรียนภาษาอังกฤษ ได้ยินว่าเจ้าเก่งภาษาอังกฤษวะ บ่ได้เก่งปานนั้น ฮะ พอได้อยู่หน่อยหนึ่ง ตอนนี้อยากเป็นหยังเจ้า ฮะ อยากเป็นหยัง อยากเป็นแฟน เออ พอหยอกอ้าย พอมันได้หัวเด้ เวลาอ้ายอยู่กับมิลลี่ หรืออ้ายสิแบบ อ้ายสิแฮปปี้อะนะ สิมีแบบหัวตลอด แม่นบ่ แม่น แม่นบ่ แบบคล้ายๆ แบบฮู้นะ พี่น้องเพิ่นนี่เก่งภาษาอังกฤษ บ่ อ้ายก็เป็นคือกันภาษาอังกฤษ เป็นบ่ ภาษาอังกฤษน่ะเป็น โอเค โอเค เป็นส่ำนั้นแหละ โอเค เอ้ย เก่งได้ภาษาอังกฤษ มังม่วงนี่ภาษาอังกฤษเพิ่นเว้าแนวใด แมงโก้ แมงโก้ อันนี้เด้นี่ อาจอนี่ ด็อก ด็อก อาจอนี่ด็อก ฮ้านขายขนม สโต๊ป สโต๊ป ข้อยฮักเจ้า เอ้า ข้อยฮักเจ้านี่ว่าแนวใด เรียกว่าหยังนี่ บ่ได้ เอากะ สะกดบ่ได้ตัวนี้ สะกดบ่ได้บ่ บ่ได้ตัวนี้ ไอ ไอหยัง ไอนี่บ่ ไอหยัง I love you แม่นบ่ เออ ไอแบบนี้เหรอ เอ้ย เออ อ๋อ เป็นคำที่เฮาใช้กันประจำ แม่น I love you บ่ เคยข้อยฮักเจ้า ข้อยอยากเป็นแฟนเจ้าเด้ ว่าภาษาอังกฤษว่าแนวใด บ่ ถ้าสมมุติว่ามื้อหนึ่งอ้ายแบบได้แฟนต่างประเทศเด้ ก็อยากฮู้นะ คำศัพท์ประมาณนี้ มันเว้าบ่ได้เนาะ อ้ายเนาะ เฮาเฮ็ดกับอันนี้เด้ เฮาก็เป็นยูทูบเบอร์นะ ดี ดี ก็เรียนฮู้ไว้ก็ดีได้ เฮาว่า ฝรั่งโบกรถ แม่น เรื่อยๆ เห็นบ่ ฝรั่ง ข้อยอยากเป็นแฟนเจ้า สิว่าแนวใดวะ มันก็อยากลืมๆ แหน่ อยากลืมเลย ตัวนี้บ่ค่อยเรียนปานใด บ่ค่อยเรียน มีแต่แบบเรียนคำศัพท์ทั่วไป เรียนพื้นฐาน คัน ข้อยฮักเจ้าเลย I love you บ่ แล้ว you เลย love ไผ Love myself แปลว่าหยังวะ Love myself ฮักตัวเองเหรอวะ อ๋อ แม่นอยู่บ่ โอ้ เฮาก็ได้อยู่เนาะซะเนาะ Myself ก็คือตัวเฮาเอง ฮักข้อยบ่ได้บ่ อ้ายมาแล้วมีแต่มุกเว้ย ว่าดีแล้วมีแต่มุกเว้ย เออ ว่าหยอกเด้อพี่น้อง แต่ว่า FC มักได้ เพิ่นก็แซวได้ เพิ่นแซวแนวใดก็ มักน้องเพิ่นนี่บ่ บ่ มักนี่แหละ สองคนนี่นะ แม่น เพิ่นแซวอยู่ เพิ่นว่าแนวใดก็ล่ะ ให้เว้าบ่ ให้เว้า สิเป็นหยัง เพิ่นเขียนว่าโบบี้ แล้วก็เชียร์ เชียร์ อิหยังประมาณนี้แหละ โบบี้ โบบี้ เชียร์ให้จีบกัน แม่น เชียร์ให้จีบกัน แต่ว่าต้อง อันนั้นเว้าเรื่องอนาคตซะเนาะ น้องก็ยังเรียนอยู่แม่นบ่ แม่น น้องเพิ่นก็ยังเรียนอยู่เด้ โอเค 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 กะนี่แหละ ค่อยไป โดย อายุก็ยังน้อยเด้ แม่นแหละ ถามความฝันน้องเพิ่นกี้เนี่ย โดย โดย เพิ่นว่ามีสองอย่าง อยากเป็นตำรวจกับอยากมีร้านขายเครื่องเป็นของตัวเองว่าซั่น ประมาณนั้นแหละ ก็ขอให้ฝันเป็นจริงเด้อ อ้ายก็มีความฝันอยู่ตอนนี้ ฝันหยัง เจ้าฝันหยังเลย ฮะ ได้เมีย พอรถ เอาความจริง อาจจะฝันหยัง อยาก มีความฝันอยู่ เจ้าอยากเป็นหยัง อยากเป็นลูกเขยของพ่อแม่เจ้า โอ้ย เออ เป็นลูกเขยของพ่อแม่เจ้า เออ ลมคมคาย แซวๆ หลิ้นน้องเพิ่นเนาะ ตามสไตล์บาร์บี้หั้นแหละ โดย เด้อ พ่อแม่พี่น้องเด้อ แต่ว่าคันได้แท้ก็เอาได้แหละ ฮะ แม่นเหมาะเลยเนาะ เหมาะอีหลีเลย เหมาะเลยว่ะ เหมาะอีหลี นิ้วน้อยหั้นแล้ว แม่นแหละ แม่นแหละ เหมาะ เหมาะ เหมาะกันอีหลี ชื่อแม่ และอีกอย่างหมู่ก็มาอยู่นี่หั้นนะ โดย อ้ายว่ามันเหมาะอีหลีนะ แบบเหมาะ เหมาะอยู่เจ้าอะ เหมาะอีหลี หมู่กันก็มาอยู่นำกันเด้ บ่ฮู้แหละ ฮะ บ่ฮู้แหละ เอาฮู้แหละ เอาโอเคเลยเด้อพ่อพี่น้อง เพราะว่ามันก็ค่ำแล้วตอนนี้ก็ นั่นนี่กัน อนาคตกับบอส บี้โบบอส อ๋อ สมมุติได้ลูกได้เต้าไป ครอบครัวตัวบอ เดี๋ยวลุงก็สิใส่อันบี้บัด โอเค สิ 7 โมงแล้วพ่อพี่น้องเอ้ย เดี๋ยวสินอนนี่ก็บ่ได้เด้เนาะ บ่คือพัดไซเด้อเว้ย ฮะ ไปกันนำบ่ได้ ฮะ ไปกันนำ ได้อยู่แถวนี้แหละนี่ เออ ไปกันนอนนำกันซะ นอนนำกัน โอเค โอเคเด้อพ่อพี่น้องเอ้ย ก็ถือว่าหยอกน้องเพิ่นหลิ้นเนาะ เอาสำหรับคลิปนี้ล่ำลาเลยเด้อเนาะ เดี๋ยวถ้าติดตามนำกันอีกบัด ขอติดตามคลิปมื้ออื่นพุ้นดอก อันนี้ก็ภาวนาให้ความฝันของน้องเพิ่นเป็นจริงเนาะพ่อพี่น้อง เพราะว่าเพิ่นก็อยากมีนี่แหละ ร้านขายเครื่องเป็นของตัวเองว่าซั่นเนาะหลานเนาะ ไปเลย โดย สังกะสี เนาะ ไปเลย ต้องได้เฮ็ดใหม่เด้ ลืมเดกล้องไป ถ้าว่ามีก็จำเป็นแหละ มั่ง เจ้าอันละปี ตายเลยเนาะ คืออ้าย คือพ่อจ้ะ คือพ่อ ปีนบ่ได้คู่โคบเลย ให้พ่อได้เห็นให้ อนาคตของลูกทั้งสองเนาะ เออ โอ้ ตาย ตายครับ พ่อสานฝัน เอาโอเคเด้อพ่อพี่น้อง เอาสำหรับคลิปนี้ปะ สบายดีเด้อ สบายดี โดย